좀 아까 전에 인사드렸죠? 근데요, 저는 여기다 반짝이 뽀이고 립스틱도 발라도 되는데, 그냥 저는 이 수염에 검은 색깔로 칠해보고 싶은데. 근데요, 이런 펜으로 하면 시간이 너무 오래 걸려요. 그래서 뭐 물감이나 잘 지워지는 물감 정도로만 여기에다가 검은 색깔 또 물감을 일단은 검은 색깔 먼저 다 칠해주고, 이거 코만 이렇게 살짝 뭐 진하게 있으면 이렇게 해줬어. 이렇게 해주고 이렇게 하고 밑에 그려주고 이렇게 해주면 될 것 같아요. 아니면 글씨펜으로 해서 검은 색깔로 하면 될 것 같아요. 뚜뽀.